ప్రజెంట్ మనం అయితే మనాలి మార్రోడ్ అయితే ఉన్నాం గైస్. మన బ్యాక్ సైడ్ చూస్తున్నారు కదా, ఇది పికార్డ్లీ హాల్ అన్నమాట. మనకి మనాలిలో ఉండే వన్ అండ్ ఓన్లీ హాల్. ఈ రోజు కాంతారా మూవీ రిలీజ్ కదా, మనకి మనాలిలో కూడా వేశారు. హిందీలో అయితే ఉంటుంది. మనం లోపలికి అయితే వెళ్దాం, టికెట్ తీసుకుందాం. జస్ట్ 150 రూపీస్ అనమాట. మనాలిలో మనకి పెద్ద పెద్ద సినిమాస్ ఉంటాయి కదా, అవన్నీ అయితే వేస్తారనమాట. టికెట్ జస్ట్ 150 రూపీస్ అయితే ఉంటాయి. ఫస్ట్ డే ఫస్ట్ షో టికెట్లు దొరికేస్తాయి. ఈ హాల్లో మనం లాస్ట్ 3 ఇయర్స్ నుంచి చాలా సినిమాలు అయితే చూసాం. అన్ని హిందీలో అయితే ఉంటాయి, కానీ చూడొచ్చు అనమాట, ఎందుకంటే మనకి హిందీ వస్తుంది. అలాగే మీకు ఈ కాంతారా మూవీ ఎలా అనిపించిందో కామెంట్ అయితే చేయండి.